সবাইকে আমি আচ্ছা ঠিক আছে, যারা আসছো নতুন তাদের সবাই অনুরোধ করছি, নতুন আমরা এখন ইন্ট্রোডিউসিং জিনিসটা করছি না, সুতরাং সবাই নিজেরা এসে নিজেদের ভিডিও এবং অডিও দুটোই মিউট রাখো, আমাদের আলোচনাটা এগাতে হবে। আমরা অলরেডি 10 মিনিট লেটে যাচ্ছি। ওকে, প্রথমেই সবাইকে আমি গুড ইভিনিং জানাই এবং সবাইকে ধন্যবাদ জানাই এই ওয়েবিনারে অ্যাটেন্ড করার জন্য। আচ্ছা, আমিরা নায়ক এইরকম নামে যে জয়েন হয়েছেন, আপনাকে মিউট করছি, আপনি আনমিউট নিজে থেকে হবেন না। আচ্ছা, বিষয়টা হচ্ছে আমরা সবাই জানি ভারতের প্যারা অলিম্পিকে এই সদ্য জার্নি শেষ হয়েছে, 19টা পদক নিয়ে ভারতের জার্নি শেষ হয়েছে। তার মধ্যে যদি আমি ভুল না করি 5টা গোল্ড, 6টা ব্রোঞ্জ এবং 8টা সিলভার। এবং এই বছর প্যারাঅলিম্পিক যেটা হলো ওটা টোকিও 2020 প্যারাঅলিম্পিক। ওই 2020-তে করোনার কারণে প্যারাঅলিম্পিকটা হয়নি, তাই ওটা এবছর হলো। এবং তাতে ব্লাইন্ড ফুটবলের থেকে যারা চ্যাম্পিয়ন হয়েছে তারা হচ্ছে ব্রাজিল। আচ্ছা, আমিরা নায়ক যিনি এই অ্যাকাউন্টে কথা বলছেন, জয়েন করেছেন, আপনাকে বলছি আপনি নিজে থেকে মিউট হন, নয়তো আমি বাধ্য হবো আপনাকে লেফট করতে, কেননা আপনাকে বারবার বলা হচ্ছে। ওকে, এবার প্রথমেই আমি সবাইকে ধন্যবাদ জানাই যারা এই আমাদের 12ই সেপ্টেম্বর তারিখে তরাই তারাপদ আদর্শ বিদ্যালয় শিলিগুড়িতে যেটা হচ্ছে দেশবন্ধু পাড়াতে যে টুর্নামেন্ট হচ্ছে, ইউনিক ফাউন্ডেশন টিম এই এনজিওর পক্ষ থেকে, সেখানে যারা জয়েন হচ্ছেন তাদের সবাইকেই ধন্যবাদ জানাই। এবং উত্তরবঙ্গে এই প্রথম কোনো একটি এরকম বড়সড় লোকাল টুর্নামেন্টের আয়োজন করেছেন ওনারা, এর জন্য ওনাদেরকেও আমরা ধন্যবাদ জানাই। এবারে আজকের মিটিং এর মূল এজেন্ডা হচ্ছে যে ব্লাইন্ড ফুটবলের বেসিক রুল, কেননা আমরা জানি অনেকেই ওখানে নতুন টিম বা নতুন প্লেয়ার খেলবেন, সেই জন্য আমি সবাইকেই প্রথমে ব্লাইন্ড ফুটবলের যে বেসিক রুলগুলো হয় সেগুলো সম্পর্কে অবহিত করব। এবং তারপরে এখন বর্তমানে ইন্ডিয়ান ব্লাইন্ড ফুটবলের যে নতুন রুল এসছে, রুল ঠিক নয়, স্টেট বডি ফাউন্ডেশনের যে ব্যাপারটা সেগুলো সম্পর্কে অবহিত করব। এবং তারপরে এই বর্তমান যে ব্লাইন্ড ফুটবল টুর্নামেন্টটি হবে, লোকাল টুর্নামেন্ট, এতে নতুন কি জিনিস যোগ হতে চলেছে সেই সম্পর্কে অবহিত করব। এবং তারপরে আমরা আমাদের ইন্ডিয়ান টিমের গোল গাইড নরেশ সিং নায়াল স্যারকে ওনার কিছু ভ্যালুয়েবল কথা বলার জন্য এবং ব্লাইন্ড ফুটবলের স্কিল কিভাবে ডেভেলপ করা যায় সেই সম্পর্কে বলার জন্য ওনাকে বলবো। এবং তারপরে আমরা একটা কোশ্চেনারি সেশন রাখবো, যে কারো যদি কোনো প্রশ্ন থাকে এই ব্লাইন্ড ফুটবলের স্কিল ডেভেলপমেন্ট বা ব্লাইন্ড ফুটবলের রুল সম্পর্কে, আপনারা ওই প্রশ্নগুলি করতে পারেন। আচ্ছা, প্রথমেই আসি ব্লাইন্ড ফুটবলের যে রুল গুলো আছে, হয়তো অনেকে জানেন বা অনেকে জানেন না, আমি একদম গোড়া থেকে বেসিক রুল গুলোর কথা বলি। ব্লাইন্ড ফুটবল মাঠে টোটাল একটা টিমের 5 জন করে খেলেন, তার মধ্যে 4 জন সম্পূর্ণ দৃষ্টিহীন বা B1 প্লেয়ার গুলো আমরা যাকে চিনি, যারা 100%ই দৃষ্টিহীন, অর্থাৎ কোনোভাবেই ওনারা দেখতে পান না, সেই রকম প্লেয়ার থাকেন 4 জন। এবং একজন গোলকিপার, তিনি আংশিক দৃষ্টিহীন হতে পারেন কিংবা সম্পূর্ণ দৃষ্টিশক্তি সম্পন্ন ব্যক্তি হতে পারেন। সেরকম দুই পক্ষেই 5 জন করে থাকেন মাঠের মধ্যে। এবং গোলকিপার যিনি থাকেন, ওনার একটা নির্দিষ্ট বক্স করা থাকে, সেই বক্সের বাইরে বেরানোর কোনো অধিকার নেই, বা অধিকার নেই বলাটা ভুল কথা, উনি বেরাতেই পারেন বাইরে, কিন্তু সেক্ষেত্রে কি হয়, ফাউল বা পেনাল্টি যেরকম ভাবে উনি অ্যাটেম্প করবেন সেইটা গণ্য করা হয়। ওনাদের খুব ছোট্ট রেস্ট্রিকশন এর মধ্যে থাকতে হয়। এবার হচ্ছে কারা খেলাটা পরিচালনা করে। মূলত ব্লাইন্ড ফুটবলের মাঠটিকে 3 ভাগে ভাগ করা হয়।
একটা হচ্ছে নিজেদের গোলকিপারের যেটা এরিয়া, ওটাকে আমরা বলি ডিফেন্সিভ থার্ড, এবং তারপরে হচ্ছে যে মিডল এরিয়া। এই ডিফেন্সিভ থার্ডটিকে পরিচালনা করেন টিমের গোলকিপার এবং বিপক্ষ টিমের গোল গাইড। ওকে, এবার বিষয়টি হচ্ছে মিডল যেটি অংশ সেটা থাকে কোচ এরিয়া। এই কোচ এরিয়াটি মূলত কোচেরা পরিচালনা করেন, দুই টিমের দুজন কোচ। এবং তারপরে থাকে অ্যাটাকিং, যেখানে আমরা গোল স্কোর করব, যেখানে আমাদের বিপক্ষ টিমের গোল পোস্ট বা যেখানে বিপক্ষ টিমের গোলকিপার দাঁড়িয়ে আছে, সেই এরিয়াটা পরিচালনা করেন আমাদেরই একজন টিমের গোল গাইড, যিনি ওনার মুখে বিভিন্ন রকমের ইনস্ট্রাকশন দিয়েই উনি বোঝাতে চান যে বলের পজিশনটা কোথায় বা কোন দিকে মারলে গোল হবে। এই হচ্ছে মানে তিনটে ভাগ। কিন্তু সম্ভবত হয়তো আমরা এই ভাগগুলোর মধ্যে দুটো ভাগকে আমরা দেখাতে পারবো এই লোকাল টুর্নামেন্টে, হয়তো বলছি, কেননা আমরা তিনটে ভাগও দেখানোর চেষ্টা করতে পারি। সেক্ষেত্রে সাইড বোর্ডটা কেমন ভাবে হচ্ছে সেটার উপর নির্ভর করবে। তাই সবাইকে বলে দিচ্ছি, আমরা হয়তো বা এই শিলিগুড়ি টুর্নামেন্ট যেটা হচ্ছে তাতে আমরা দুই ভাগ, পুরো মাঠকে দুভাগে ভাগ করে, এক ভাগ হবে গোলকিপারের এরিয়া, এক ভাগ হবে গোল গাইডের এরিয়া, এইভাবে আমরা ভাগ করব। এটা কিন্তু সম্ভাবনা আমি বললাম, এটা হয়তো ওখানে গিয়ে আমরা নাও করতে পারি। ওখানে যদি দেখি যে তিনটে ভাগ করার মতো মাঠের অবস্থা আছে, তাহলে আমরা সেটাই করবো। সুতরাং এ নিয়ে কোনো দ্বিমত থাকার কোনো প্রশ্ন নেই। আচ্ছা, এবার পরবর্তী বিষয় হচ্ছে, যারা প্রথমবারের মতো ব্লাইন্ড ফুটবল খেলছেন, যাদের সবাইকে বলবো নিজে সেফ খেলুন এবং অন্যকে সেফ রাখুন। কেননা খেলা খুব আনন্দের বিষয়, কিন্তু তাতে যদি আমরা কোনো সময় কোনো চোট পাই, সেটা কিন্তু আনন্দের বিষয়ে থাকে না। তাই সবাইকে বলবো যে নিজের আয়ত্তে বুঝে খেলুন এবং নিজে কোনো এমন কোনো ডেঞ্জারাস কোনো ব্যবহার করবেন না মাঠের মধ্যে, যাতে অন্য কারোর ক্ষতি হয়, এরকম কেউ কিছু করবেন না। এবং তারপর হচ্ছে যে যখন আমাদের কাছে বল থাকে, তখন বলের মধ্যে একটা ঘুংঘুরুর আওয়াজ হয়, যেটা বল রোল করলেই হয়, যেটা আমাদের কাছে থাকা বলে কথা নয়। যখন বল রোল করে তখনই সেই আওয়াজটি হয়। যদি বলটি আমার পায়ে থাকে তখন আমি ওই বলের আওয়াজটা শুনছি, কিন্তু যদি বল আমার পায়ে না থাকে, তাহলে আমাদের কি করতে হয়, আমাদের 3 সেকেন্ড বাদে বাদে VOY, ভয়, এটাকে আমরা আমাদের ইন্ডিয়ান উচ্চারণে ওয়াই বলি। এই ওয়াই শব্দটি আমরা উচ্চারণ করি। এই ওয়াই শব্দটি উচ্চারণ যখন করি, Mir Mehtab joined. Muhammad Israfil Bask left. এই ওয়াই শব্দটি আমাদের যখন পায়ে বল থাকে না, প্রত্যেক প্লেয়ারকে, গোলকিপার বাদে প্রত্যেক প্লেয়ারকেই 3 সেকেন্ড বাদে বাদে বলতে হয়। এবং এই ওয়াই শুনেই আমাদের নিজেদের প্লেয়ারকে চিনতে হয় এবং তাদের কাছে বলটা পাস করতে হয়। যেভাবে আমরা ফুটবল খেলি, যে আমাদের নিজেদের এন্ড থেকে আমরা অপোজিট এন্ডে গিয়ে গোল দিই, এইভাবে খেলাটি যেমন হয় তেমনই হয়। এক্ষেত্রে গোল গাইড আমাদের সহায়তা করেন এবং মাঠের মধ্যে দুজন রেফারি থাকেন, যারা মাঠের মধ্যে কোনো অসুবিধা হলে বা মাঠের পরিচালনার দায়িত্ব ওনাদের কাছে থাকে, এই রেফারিদের। এবার বিষয়টি হচ্ছে যে অনেকে এই প্রশ্নটি হয়তো যারা খেলেছেন তাদের মনে প্রশ্ন থাকতে পারে, বা যারা খেলেনি তাদেরকেও জানিয়ে দিই। মাঠে খেলার আগে যারা ব্লাইন্ড প্লেয়ার, যারা মাঠের মধ্যে থাকবেন, মানে গোলকিপার বাদে, তাদের সবাইকে আই প্যাকিং করা হয়, অর্থাৎ চোখের ওপর এক কথায় বলতে গেলে একটা প্লাস্টার করে দেওয়া হয়। ঠিক কাপড় বা তুলো এইরকম জাতীয় দিয়ে প্লাস্টার করে দেওয়া হয়, যাতে চোখের মধ্যে বিন্দুমাত্র আলো পৌঁছাতে না পারে, এবং সেটা যথেষ্ট ভালোভাবে টাইট করে দেওয়া হয়, যাতে কেউ সেটাকে ব্রেক না করতে পারে। এবং তার উপরে একটা হেডগার্ড করিয়ে দেওয়া হয়, যাতে মাথার ধাক্কা অন্য জনের সাথে বা কোনো বোর্ডের সাথে না লাগে। এই জিনিসটি যারা নতুন তাদের ক্ষেত্রে একটু অসুবিধাজনক হতে পারে, যারা পুরনো তাদের ক্ষেত্রে এটা কোনো অসুবিধার বিষয় নয়। এটা করা হয় যাতে অনেকে, আমরা জানি, সম্পূর্ণ দৃষ্টিহীন সত্ত্বেও কিছু কিছু ক্ষেত্রে আভাস বুঝতে পারে বা আলো হালকা বুঝতে পারে। তাই তাদের এই আলো বোঝা বা আভাস বুঝতে পারা, এই জিনিসটাকে সম্পূর্ণ ব্লক করার জন্যই এই অবস্থা।
আচ্ছা, মাঠের দৈর্ঘ্য প্রস্থটা একবার বলে দিই। মাঠের দৈর্ঘ্য 40 মিটার এবং প্রস্থ 20 মিটার। Israfil Bask and one more have joined. এবার এই 40 মিটার বরাবর মাঠের যে লম্বা তার বরাবর সাইড বোর্ড থাকে, যার ফলে বলটি মাঠের বাইরে যেতে পারে না। সাইড বোর্ডে ধাক্কা লেগে বলটি মাঠের মধ্যেই চলে আসে। এইভাবে খেলাগুলো যেগুলো হয় সেগুলো মানে যারা খেলেছেন তারা জানেন। এবং গোলকিপার হাতে বল ধরতে পারে, পায়ে একমাত্র রানিং বল ছাড়া শুট করতে পারে না। যারা গোলকিপার আছেন তারা আশা করি বিষয়টি সম্পর্কে অবহিত হবেন। এবং এখানে দুই রকমের পেনাল্টি আছে। পেনাল্টি গুলো হচ্ছে 6 মিটার পেনাল্টি এবং 8 মিটার পেনাল্টি। সেগুলো ক্ষেত্র বিশেষে রেফারিরা যেটা মনে করবেন যে কোন ক্ষেত্রে কোন পেনাল্টি হওয়া উচিত, সেটা রেফারিদের উপর অবশ্যই মতামতরা বর্তায়। মোটামুটি ব্লাইন্ড ফুটবলের যে বেসিক রুল অনেকগুলো হয়তো বললাম না, কিন্তু যেগুলো বেসিক একদম জানা দরকার সেগুলো বললাম। আর সবাইকে আমি আগে থেকে গ্রুপে মেসেজ করে অনুরোধ করেছিলাম যে সবাই নিজেদের পার্সোনাল জিনিস যেমন বুট, মোজা, আন্ডারওয়্যার বা জার্সি প্যান্ট, যদি কারো হেড গার্ড থেকে থাকে বা স্কিন গার্ড, নি গার্ড থেকে থাকে, অবশ্যই সবাই আপনারা ক্যারি করবেন। আমি আগেও বলেছি। আর যদি ক্যারি না করতে পারেন, টিমের যারা কর্তৃপক্ষ আছে ওনাদের সাথে যোগাযোগ করবেন। এবং আশা করি যারা এই গ্রুপে এই মিটিং এ জয়েন করেছেন বা যারা যাচ্ছেন টুর্নামেন্টটি খেলতে, তারা আশা করি তারা সবাই ট্রেনের টিকিট কেটে নিয়েছে। কারণ এখন ট্রেনের টিকিটে নর্মাল ভাবে যাওয়া যাচ্ছে না বা ডিসেবল কোচে যাওয়া যাচ্ছে না। আপনাদের অবশ্যই জন্য জানিয়ে দিই, নর্মাল কোচে যেতে গেলেও আপনাকে রিজার্ভেশন করে তারপর যেতে হবে। এবার হচ্ছে যে বেসিক রুলের বিষয়টা আমি এখানে বন্ধ করলাম। অবশ্যই বন্ধ করলাম ঠিক নয়, আমাদের যিনি ইন্ডিয়ান ব্লাইন্ড ফুটবলের গোল গাইড আছেন শ্রী নরেশ সিং নায়াল স্যার, উনি আবার এই বিষয়গুলোকে নিয়ে হয়তো বিশদে বলবেন। তখন আপনারা এবং তারপরে যে কোশ্চেনিয়ার যে অপশনটি আছে, অর্থাৎ যেখানে আমরা প্রশ্ন উত্তর করব, সেখানে আপনারা আপনাদের প্রশ্ন বা আপনাদের যদি কোনো জিজ্ঞাসা থাকে তাহলে আপনারা তখন করতে পারেন। এরপরে আমি আসি যে রিসেন্টলি ইন্ডিয়ান ব্লাইন্ড ফুটবল ফেডারেশন বা IBFF, ফুটবল অ্যাসোসিয়েশন ফর দ্য ব্লাইন্ড অফ বেঙ্গল অর্থাৎ FABB কে একটি মানে স্টেট বডি মর্যাদা দিয়েছে। এবং স্টেট বডির মর্যাদা দিয়েছে তার অর্থ এই যে পশ্চিমবঙ্গে যখনই যে কোনো খেলা যেগুলো হবে, সেই ক্ষেত্রে পশ্চিমবঙ্গে যখনই কোনো টুর্নামেন্ট বা কোনো ন্যাশনাল বা কোনো কিছু হবে, সেক্ষেত্রে FABB আন্ডার দিয়েই পার্টিসিপেশন করতে হবে। এবং FABB সম্পূর্ণ বেঙ্গলের ব্লাইন্ড ফুটবলের যে স্টেট বডি হিসাবে ফর্ম হলো। এবং বিষয় হচ্ছে এই ক্ষেত্রে আমরা একটা ছোট্ট জিনিস অ্যাড করেছি। এই বর্তমান যে আমরা শিলিগুড়িতে যে লোকাল টুর্নামেন্টটা করছি, আমি সেক্ষেত্রে আমি একটি সবাইকে যারা দেখতে পান তাদেরকে আমি একবার দেখাবো। যারা দেখতে পান না, আমি যাদের কাছে ডেসক্রাইব করবো বিষয়টি কি। বর্তমান এই যে আগামী ম্যাচটি থাকছে, সেই ম্যাচ থেকে আমরা FABB নিজেদের সিদ্ধান্ত ক্রমে একটা নতুন জিনিস চালু করছি। সেটা হচ্ছে প্রত্যেক প্লেয়ারের স্ট্যাটিস্টিক, অর্থাৎ প্রত্যেক প্লেয়ার নিজেকে কিভাবে খেলার মধ্যে উপস্থাপন করছে তার স্ট্যাটিস্টিক্স আমরা আগে মনে রাখতাম। এবার থেকে খাতা কলমে সেই স্ট্যাটিস্টিক্সটা আমরা সবার সামনে তুলে ধরবো এবং সেখান থেকেই ন্যাশনাল টিমের সিলেকশন কিংবা যে কোনো টুর্নামেন্টেরই টিম সিলেকশন করবো। আমি আমার স্ক্রিনটা শেয়ার করছি, আশা করি যারা আছেন হয়তো বুঝতে পারবেন, যারা বুঝতে পারবেন আমি বলে দিই। দেখবো সেটা হচ্ছে কোনো একটা ম্যাচে দুটো টিমের খেলা হবে। এটা তো আমরা
জানি, তাই দুটো টিমেরই যে কজন প্লেয়ার থাকবেন তাদের সবাই আমরা ইভালুয়েশন করব বা মূল্যায়ন করব। কিভাবে? আমি এখানে একটা স্ট্রিট দেখাচ্ছি, স্ট্রিটে দেখতে পাচ্ছেন যে প্রথমে সিরিয়াল নাম্বার আছে, তারপরে প্লেয়ারের নাম আছে, তারপর জার্সি নাম্বার আছে। অর্থাৎ যে প্লেয়ার খেলছেন তার জার্সি বা জার্সি নাম্বার কত সেটা আমরা এখানে ইনক্লুড করে নিচ্ছি। তারপরে দেখুন লেখা আছে পুশিং ফাউল, অর্থাৎ কেউ কাউকে ঠেলে দিয়ে ফেলে দিয়েছি এরকম ফাউল বা পুশ করে ফেলেছি, পুশ করে যদি আমাদের রেফারি ফাউল দেন সেই ফাউলগুলোর সংখ্যা কটা। তারপর দেখুন লেখা আছে পুলিং ফাউল, অর্থাৎ আমরা টেনে ফেলেছি, Nirmal Topo left. সেই ক্ষেত্রে ফাউলের সংখ্যা কটা। নো ওয়াই, আমরা অনেকে জানি যে আমরা যখন ওয়াই না বলি তখন রেফারি Sanjeev Jain left. ফাউল নেন, সেই ফাউলগুলোর সংখ্যা কটা। ডেঞ্জার প্লে ফাউল, অর্থাৎ আমরা বিপজ্জনক কতটা খেলছি সেই ক্ষেত্রে যদি কোনো রেফারি ফাউল দেন সেই সংখ্যা কটা। আদার ফাউল, যদি অন্য কোনো ফাউল হয়ে থাকে তাহলে রেফারি কটা ফাউল দেন সেইটা নোট করা হবে। তারপর হচ্ছে পেনাল্টি, কোনো প্লেয়ার পার্সোনাল কটা পেনাল্টি খেলো বা কটা পেনাল্টি সে অ্যালাউ করলো। তারপর দেখুন লেখা আছে ইয়েলো কার্ড রেড কার্ড, অর্থাৎ Gautam D left. কোনো প্লেয়ার রেড কার্ড কটা পেলো, ইয়েলো কার্ড কটা পেলো, কটা গোল স্কোর করলো। দেখুন তারপরে লেখা আছে গোল স্কোর, অর্থাৎ কটা গোল স্কোর করলো। তারপর গোল কনসিডার, অর্থাৎ যদি এটা গোলকিপার হয়ে থাকে তাহলে সে কটা গোল ছাড়লো বা কটা গোল কনসিডার করলো। অথবা যে ডিফেন্স, হয়তো আমরা যারা এখানে স্পোর্টস এই স্ট্যাটিস্টিক্স মেলাতে বুঝবেন ওনারা অবশ্যই দেখবেন যে ডিফেন্সের হয়তো কাছে সোজা বল ছিল কিন্তু সে সেই গোলটাও কনসিডার করলো, সে বলের কাছে পৌঁছালো না বা বলের কাছে পৌঁছাতে পারলো না, সেই গোল কটা কনসিডার করলো সেটাও এখানে লেখা থাকবে। প্লে টাইম, অর্থাৎ কতক্ষণ ধরে খেলেছেন। অনেকে আমরা সাবস্টিটিউট নিই, অর্থাৎ সেই সাবস্টিটিউটের তারপরে আছে সাবস্টিটিউট কবার আমরা নিয়েছি, সাবস্টিটিউট টাইম, এবং তারপর ওভারঅল আছে স্কোর পয়েন্ট, অর্থাৎ ওই ম্যাচটা থেকে সে কত স্কোর পেল। এইভাবে আমরা প্রত্যেক প্লেয়ারের ডিটেলস আমরা কালেক্ট করব এবং যা পরবর্তীতে ন্যাশনাল টিম সিলেকশন বা অন্য কোনো বেঙ্গল টিম যেখানে পার্টিসিপেট করবে সেই ক্ষেত্রে আমরা এই জিনিসটা দেখাবো। আশা করি সবাই বুঝতে পেরেছেন এবং যারা দেখতে পেয়েছেন তারা অবশ্যই বুঝেছেন জিনিসটি আমি কি বলতে চাইলাম। যদি কারো কোনো এখন প্রশ্ন থেকে থাকে আপনারা করতে পারেন, কেননা আমি দেখছি যে নরেশ স্যার সম্ভবত লেফট করে গেছেন কোনো ইস্যুতে, উনি জয়েন হওয়া অবধি যদি কারো কোনো প্রশ্ন থাকে আপনারা অবশ্যই করতে পারেন। পলাশ পলাশ আমার নাম বাবুল মালাকার সম্ভব। পলাশ বলছি এই যে একটা কোশ্চেন, যাতে হয়তো কোশ্চেনটা বোকামি হয়ে যাবে। আমরা 5 জন খেলি কেন? মানে আমরা সাধারণত নর্মালে তো আমরা যারা 9টা প্লেয়ার 9 জন করে খেলি আমরা নর্মালে, তো সেখানে আমরা 5 জন খেলি কেন? এটা যদি একটু বলো। বিষয়টা হচ্ছে, প্রথম কথা হচ্ছে ব্লাইন্ডদের ক্ষেত্রে একটা প্রধান বাধা তো হচ্ছে ওই মাঠ বা মাঠের দৈর্ঘ্য। ওই জন্য Naresh Singh Nayal. মাঠ যেটা হয় সেটাকে আমরা ছোট করে রাখি, যেহেতু যাতে ব্লাইন্ড প্লেয়ারদের কাছে বলটার কন্ট্রোল থাকে। এবং সেই ক্ষেত্রে আমরা যে Sabir Mullah joined. মাঠের যেটা হয় আমাদের ডাইমেনশন এবং সাইড বোর্ড, সেই ক্ষেত্রে যে মাঠের যে দৈর্ঘ্য প্রস্থ হয় সেক্ষেত্রে এটা 5 সাইড গেমের জন্যই উপযুক্ত। আমরা ফুটবলেও দেখি 40 মিটার ইন্টু 20 মিটার হচ্ছে 5 সাইড খেলারই মাঠের দৈর্ঘ্য। তাই আমরা এখানে 5 রেখে। হ্যাঁ অবশ্যই বলো। আরেকটা আবেদন রয়েছে, আমি গৌতমকে এবং অভিজিৎকে জানিয়েছি, আমি ভাই ফোনে জানিয়েছি। তুমি তো জানো যে তুমি আসো, যে শ্যামনগরে আমি আমাদের একটি ছোট আমাদের সংস্থা তো খুব ক্ষুদ্র সংস্থা ভাই, তো আমরা তো জানো আগামী এবছর তো জানুয়ারিতে করতে পারি, ডিসেম্বরে ওই 22 থেকে 26-এর মধ্যে অথবা 20 পরে তুমি যে কোনো ডেট দাও, সেই ডেটেই আমরা একটা যেটা পিকনিক হয় বা আমাদের তো খেলা হয় না, পিকনিকটাই হয়
বা খেলাই হয়, আনন্দ করি একটু আমরা, তো ইচ্ছা আছে। তো জানো এখানে আবার সাধারণত আমরা নিজেরাই হয়। তো আমি যেটা বলেছি, যেটা প্রতি বছরই এবার তো আমার গৌতম তো বলে দিয়েছে যে দাদা তোমার পুরো 5 আঙ্গুল তোমার দেখতে হবে। তবে ঠিক আছে, 5 আঙ্গুল আমি দেখে নেবো, চিন্তা নেই। তো এটা গৌতমের দাবি আছে, আর ওকে আমি দাবিটা মেনে নিয়েছি, কারণ আমার একটা কর্তব্য আছে, আমি কোনো মেম্বারশিপ দিই না। তো সেটা আমি একবারে ইয়ারলি পাস একেবারে দিয়ে দেবো। তো যদি একটু সম্ভব হয় একটু জানিও, আলোচনা করে পলাশ। আমি গৌতমের অবশ্যই, সঙ্গে অবশ্যই, অবশ্যই। রাফলি কথা বলেছি, কেউ তো ফাইনাল দেয়নি আমায়, যাই হোক হ্যাঁ, সেটা ঠিক আছে। না, এখনো সিদ্ধান্ত এখনো অনুযায়ী করবে। বাবুলালদা, হ্যাঁ বাবুলালদা একটা কথা বলি, এখনো ওটা অনেকটা সময় আছে। একটা আলোচনার সাপেক্ষ বিষয়ে আলোচনা করে আশা করি পজিটিভের দিকেই যাবে, কোনো অসুবিধা হবে না। হ্যাঁ, 20 পরে 20 থেকে 30-এর মধ্যে, মানে আপনার 22-এ যাবো না আমরা, 21-এই থাকবো। কারণ গত বছর আমরা 20-তে করেছি, এবছর জানুয়ারি করতে পারিনি। তো এই জন্য 20 থেকে 30-এর মধ্যেই, হ্যাঁ, যে কোনো একটা ডেটে ওকে, একটু তুমি যেহেতু ব্যাপারটা তো আমি জানি যে টোটাল টিমটাকে তুমি পরিচালনা করো, বা তোমার হাতে অনেকটাই দায়িত্ব বর্তায়, বা তুমি অনেকটাই হ্যাঁ মানে ঠিক আছে। সময়। ওটা নিয়ে বাবুলালদা, ওটা নিয়ে আমরা পরে একদিন আলোচনা করবো। হ্যাঁ, এখন তো এই যে ওয়েবিনারটা ওকে, মূলত এই যারা যারা লাইনে আছো প্রত্যেকে শুনলো। হ্যাঁ, হ্যাঁ হ্যাঁ তো ওকে একটু ওকে প্লিজ একটু ভেবো, বাবুলাল দা রিকোয়েস্টটা করেছে। हाँ अवश्य। हाँ। ठीक है। अभी हमारे संग मौजूद है इंडियन टीम का गोल गाइड नरेश सिंह नायल सर। पहले सर को धन्यवाद देना चाह रहा हूँ यहाँ जो वेबिनार उसमें अटेंड करने के लिए। और अभी सर को मैं रिक्वेस्ट करूँगा, सर का जो टॉपिक है डिस्कस करने के लिए। सर आप अगर प्लीज बताएंगे तो यहाँ जिन लोग यहाँ अभी मौजूद है उनका से अच्छा ही होगा। श्योर, थैंक यू पलाश। और गुड इवनिंग एवरीवन, सभी को गुड इवनिंग। मैं हिंदी और इंग्लिश दोनों में बोलूंगा। আমি বাংলায় কথা কব জানে না मुझे उतना आता नहीं है वाला, लेकिन मुझे मिठाई बहुत और मिस लोई। सो मैं बहुत रहा हुआ हूँ बंगाल में, कोलकाता में रहा हुआ हूँ, बैरकपुर में। सो मेरा जो टॉपिक है जो पलाश ने मुझे दिया है, पहले बता दूं कि पलाश को स्टार्टिंग में थैंक यू बोल देता हूँ। पलाश है और जितने भी यहाँ पर गौतम हैं और बहुत लोग हैं, काफी लोग हैं बच्चों का। तो आप सभी को पहले तो थैंक यू। और जितने भी नए खिलाड़ी ब्लाइंड फुटबॉल, वेलकम, यू आर इन द राइट प्लेस। आप बहुत अच्छी जगह हैं, और जहाँ पलाश जैसा मेहनती यानी कि हार्ड वर्किंग है, तो निश्चित ही डेफिनेटली you are going to gain many more things. Now my topic is how to improve blind football skills of new players, है ना। नया जो खिलाड़ी आता है उसको कैसे हम उसका स्किल्स कैसे डेवलप करेगा। लेकिन उसके जो दूसरा है कि why new players will be interested to join blind football or to play blind football। तो मैं पहले आता हूँ कि क्यों ब्लाइंड फुटबॉल, आखिर क्यों खेले हम ब्लाइंड फुटबॉल, है ना। खेल तो और भी है बहुत। तो एक चीज आपसे कहूंगा कि जब आप इस बार देखा 5-a-साइड फुटबॉल बोलते हैं हम इसको, 5-a-साइड फुटबॉल अगर आप सर्च करोगे तो आपको मिल जाएगा। बट व्हाई नॉट ब्लाइंड फुटबॉल, मैं उधर आ रहा हूँ कि व्हाई नॉट ब्लाइंड फुटबॉल। अगर आप पैरालंपिक में खेलते हैं और पैरालंपिक में अगर आप खेलते हैं और पैरालंपिक का अगर आप मेडल लेके आते हैं, रिप्रेजेंट करते हैं इंडिया को कल के दिन में, जब हमारी टीम क्वालिफाई करती है, देन नथिंग इज बिगर देन दैट। हर खिलाड़ी जो पहली बार निकलता है वो यही चाहता है कि मैं पैरालंपिक या ओलंपिक खेलूं, है ना। ओलंपिक वो खेलेंगे जो लोग जो जनरल फील्ड से जाते हैं, और हम लोग जो खेलते हैं क्योंकि हम लोग पैरा स्पोर्ट्स पर्सन हैं, हम पैरा ओलंपिक खेलते हैं, पैरालंपिक्स खेलते हैं। तो जब कितना अच्छा लगेगा जब हम जो तिरंगा है हमारा, जो नेशनल फ्लैग है, वो हम पैरालंपिक्स में बाहर कहीं पे हो रहा है और उसमें हम वो किरदार निभा रहे हैं उसको फ्लाई करने का, राइट। बट दूसरे तरीके से अगर आप देखोगे, एक गवर्नमेंट का जियो आया था कुछ दिन पहले, मिनिस्ट्री ऑफ यूथ अफेयर्स एंड स्पोर्ट्स का, कि जो स्पोर्ट्स कोटा है, स्पोर्ट्स कोटा जो है वो आपका पैरा स्पोर्ट्स पर्सन को भी मिलेगा। नाउ किसको मिलेगा वो जानना बहुत जरूरी है। वो ये था, उसमें साफ साफ लिखा हुआ था, पैरा स्पोर्ट्स पर्सन्स विल गेट ऑल द इंसेंटिव्स for those games which are played in Asian Games, Para Asian Games and Paralympics। उसमें साफ साफ लिखा हुआ है।
यानी कि वो गेम जो पैरालंपिक्स और पैरा एशियन गेम्स में खेले जाते हैं, और ब्लाइंड फुटबॉल उसमें से एक है। ब्लाइंड फुटबॉल उन खेलों में से एक है। अभी जब पैरालंपिक चल रहा था तो आपने देखा होगा कि किस तरह से, अब आप पेले को सब लोग जानते हैं। अगर बंगाल की बात करें तो फुटबॉल वहाँ घर घर में है, ब्लड में है फुटबॉल, है ना। बंगाल की अगर बात करें हम, तो जो फुटबॉल है, व्हाई नॉट ब्लाइंड फुटबॉल? व्हाई नॉट मतलब वहां से ब्लाइंड प्लेयर्स नहीं निकल सकते, ब्लाइंड फुटबॉलर्स क्यों नहीं निकल सकते? तो उसी पे जो काम कर रहे हो आप लोग, बहुत अच्छा काम कर रहा है पलाश खासकर। तो प्लेयर आपको अगर पैरालंपिक खेलने का मौका मिल रहा है तो उससे बढ़कर तो कुछ भी नहीं है ना। तो ये है कि व्हाई न्यू प्लेयर्स विल कम टू प्ले ब्लाइंड फुटबॉल, और व्हाई दे विल बी इंटरेस्टेड टू टेक पार्ट इन ब्लाइंड फुटबॉल। और जहां तक दूसरी तरफ अगर हम जाएं, जॉब है, पैसा है, फेम है। अगर आप हम लोग खेल के आते हैं तो उसके बाद पैसा भी है, क्योंकि एफिलिएशन अगर होगा, एफिलिएशन अगर है, अभी पैरा का बहुत सारी प्रोग्रेस चल रही है, बहुत सारा कुछ है, तो सब कुछ है इसमें। पैरा जो पैरा ओलंपिक्स में जाते हैं उसमें सब कुछ है, और साथ में ब्लाइंड फुटबॉल उनमें से एक है। बहुत इंटरेस्टिंग गेम है, बहुत मजेदार गेम है। नाउ कमिंग टू माय सेकंड पार्ट कि हाउ टू इम्प्रूव ब्लाइंड फुटबॉल स्किल्स ऑफ न्यू प्लेयर्स। न्यू प्लेयर्स का देखो, ब्लाइंड फुटबॉल की बात करूं, स्किल्स की अगर हम बात करें तो सबसे पहले क्या होता है, मैं आपको एक छोटा सा एग्जांपल से समझाता हूं। अगर मुझे अच्छा दिखना है, अगर मुझे सही कपड़े पहनने का मन है, सही कपड़े पहन के मुझे कहीं पे मीटिंग में खड़ा होना है, और उसके बाद में, तो उसके लिए मुझे क्या करना पड़ेगा? मेरा शरीर अच्छा होना चाहिए ना, मेरी बॉडी अच्छी होनी चाहिए, और मैं देखने में मेरे लुक्स थोड़ा एवरेज भी हैं तो चलेगा, लेकिन अगर मेरी बॉडी सही है तो क्या होगा? मैं एक अट्रैक्टिव आदमी बन जाऊंगा, अट्रैक्टिव बन जाऊंगा सबके बीच में, अगर मेरी बॉडी सही है, और अगर मैं ठीक से खड़ा हो पा रहा हूँ, ठीक से मैं स्टाइल में चल रहा हूँ। स्टाइल मीन्स जो चलते हैं हम हील स्ट्राइक करके, टो अप है ना, आप सीधे खड़े हो, आपके कंधे झुके नहीं हैं, और उसके बाद में जब आप इस तरह से करोगे तो क्या होगा? लोग आपकी तरफ अट्रैक्ट होंगे, लोग पूछेंगे, वो आएंगे, वो आपके पास आएंगे कि अशरफुल कौन है, संजीता कौन है ना, तो विश्वनाथ कौन है, बच्चू कौन है। तो ऐसे करके लोग आएंगे आपके पास, लोग पूछने के लिए आएंगे। उस टाइम में क्या होगा? उस टाइम में आपको क्या चाहिए उसके लिए? आपको सबसे पहले जो चाहिए वो चाहिए फिटनेस। अगर हम स्किल्स की बात करते हैं तो सबसे पहले चाहिए फिटनेस। कई लोग जो मेरे साथ भी हैं, जिनको मैं ट्रेन करता हूँ, कई लोग ये सोचते हैं यार हम दौड़े क्यों, है ना, वाई वी रन, हम क्यों स्टेयर्स करें, हम क्यों रनिंग करें, हम क्यों वेट ट्रेनिंग करें, हम क्यों फंक्शनल वेट ट्रेनिंग करें, क्यों, आखिर क्यों? खेलना तो हमें फुटबॉल है। तो आप मुझे एक चीज बताओ, 20-10-20 इतना 50 मिनट का ड्यूरेशन आपको सस्टेन करना है ना। अगर आप अच्छे प्लेयर हो, इस बार एस्पिनो को देखा होगा आपने, जो अर्जेंटीना का है, कितना कितना एज हो गया, लेकिन उसके बाद भी बहुत जबरदस्त खेला, ठीक है। वो कैसे? वो फिटनेस लेवल है। आपका अगर फिटनेस अच्छा है तो उसके बाद में स्किल्स डेवलप हो सकते हैं। अभी आपको एग्जांपल देता हूँ कि मान लो वेस्ट बंगाल में आपने सब कुछ कराया, इंटर डिस्ट्रिक्ट कराया, या आपने 3-4 टीमें बुला ली, आपने एक कैंप लगाया, उसके बाद में अगर आप फिट हो तो आप सबको दिखोगे। कैसे? एक बॉल आपको अगर पास किया पीछे से, रन थ्रू है आपका, आप अगर कैपेबल हो तभी आप बॉल तक पहुंच पाओगे, ठीक है। अगर आप बॉल तक नहीं पहुंच पाओगे तो आप साइड से दूर हो जाओगे, आप साइड से दूर हो जाओगे, है ना, साइड से आप दूर हो जाओगे। साइड से दूर हो जाओगे मतलब लोग आपको नहीं देखेंगे, लोग उसको देखेंगे जो बॉल तक पहुंच रहा है। फिटनेस बहुत जरूरी है, और स्ट्रेंथ अगर होगा तो आपका किक पावरफुल होगा, है ना, आपका किक पावरफुल होगा। आप जब ग्राउंड में खेल रहे होंगे तो आप किसी को, कोई आपको शोल्डर मार के आगे नहीं जा सकता। शोल्डर से आप उसको आप अपनी बॉडी को स्टेबल बना सकते हैं। शोल्डर्स के साथ में आप, अगर कोई आपको शोल्डर रब कर रहा है बिना फॉल किए हुए, मतलब जो शोल्डर के साथ में अगर टच करा तो आप गिरोगे नहीं। लेकिन अगर आप वीक हो तो क्या होगा? अगर स्ट्रेंथ नहीं है तो हम स्टेबल नहीं है, हम गिर जाएंगे, है ना। उसके बाद हमारी स्पीड और एजिलिटी, जल्दी से बॉल पे पहुंचना। 4 लोग एक जगह खड़े हैं, उसके बाद जाके जल्दी से बॉल पहुंचना, बॉल तक पहुंचना, वो क्या है? वो स्पीड है आपकी, एजिलिटी है वो। अब ये चीज अगर आपके पास है, यानी कि एंडोरेंस है, स्ट्रेंथ है, और उसके बाद में आपकी एजिलिटी है, देन वी कम टू स्किल्स। अब आते हैं हम स्किल पे। आपके पास कितना स्किल है? अगर आपके पास एंडोरेंस नहीं है, अगर आपके पास स्ट्रेंथ नहीं है, स्पीड नहीं है, तो आप अपनी स्किल को दिखा नहीं पाओगे।
जहां तक स्किल की बात है, स्किल Trying to आपका speak डेवलप होगा जो something नया like खिलाड़ी है। आप मैक्सिमम जितना बॉल के साथ रह सकते हो, मैं ग्राउंड की बात नहीं कर रहा, ग्राउंड में सिचुएशंस आती हैं अलग अलग, ग्राउंड में आप ज्यादा बॉल रख भी नहीं सकते अपने पास, ठीक है। आप जब बाहर रहते हैं, यानी कि आप जहां पर भी आप हैं, आप घर में हैं या स्कूल में हैं, आप कहीं पर भी, या आप हॉस्टल में रहते हैं, तो आप वहां पर बॉल लेके कितना आप बॉल के साथ टाइम बिता रहे हैं, आपके पैरों में कितनी देर तक बॉल रह रही है। यानी अगर आप कॉरिडोर में चल रहे हैं तो आप बॉल के साथ चल रहे हैं, आपके पैरों में बॉल है। आप आप छोटे कॉरिडोर में ज्यादा टर्न कर रहे हैं और उसके बाद में वॉल के साथ आप खेल सकते हैं। आपने वॉल में किक किया, धीरे से पास किया, पुश पास किया आपने, यानी कि पैर के बीच से, और उसके बाद में बॉल जब आई तो दोनों पैरों को लेके उसके बीच में नीचे, मतलब आपका हील में आपने बॉल रोका, हील पे दोनों पैर एक साथ मिला के, तो बॉल क्या होगा, पीछे नहीं जाएगा, है ना। वो स्किल आप उससे डेवलप कर सकते हैं। Muhammad Isra बॉल में joined. मूवमेंट कर सकते हैं आप, आगे पीछे जितना जाना है बॉल के साथ में, रोल करते हुए, उसको स्लाइड करते हुए। तो ये सारी स्किल्स आपको कब आएंगे, जब आप बॉल को अपने पास रखोगे, अपने पास इन द सेंस जब आप बॉल के साथ में समय बिताओगे। तो बॉल के साथ जितना आप समय बिताओगे, आप माठ पे जाके जितना खेलोगे, है ना, माठ पे जाके जितना खेलोगे, और जितना आप कॉरिडोर में या हॉस्टल में रहते हैं तो उनके जो बीच में जगह है वहां पर अपनी चारपाई में अगर आप बैठे हैं तो नीचे बॉल रख के दोनों पैरों से खेल सकते हो। अगर आप बॉल के साथ रहोगे तो टच आएगा। नाउ एक तो ये हो गया, दूसरा आता है एक्यूरेसी, है ना, ये आपका हो गया बॉल कंट्रोल। यहाँ से आप क्या सीखेंगे, बॉल कंट्रोल, जो कि एक पार्ट है। नाउ अब आप जब आप जाएंगे तो पास कितना, एक्यूरेसी, आपका एक्यूरेसी कितना है, एक्यूरेसी इन द सेंस आपको एक बॉल मिला, आपको 1-on-1 हो गया, आपका पोजीशन गोलकीपर के साथ 1-on-1 हो गया, लेकिन आपको अगर एक्यूरेसी नहीं है तो आप क्या करोगे, आपका किक पावरफुल है, आप में स्ट्रेंथ, आप में एंड्योरेंस है, आप बॉल निकाल के ले गए, लेकिन आप में एक्यूरेसी नहीं है तो आप बॉल को बाहर मार जाओगे। गोल गाइड वहां पर रहता है, गोल गाइड आपको बताएगा, जो कि पलाश बता रहे थे स्टार्टिंग में। आप गोल गाइड को अगर आपने सही से स्पॉट कर लिया, सही से लोकेट कर लिया, उसके बाद में क्या होगा, उसके बाद में आप गोल का एरिया आपको पता लग जाएगा कि जो 3.66 मीटर्स है गोल का विड्थ, उसके बीच में आप मार सकते हो, है ना। तो वो आपका टारगेट होगा। वहां पर क्या काम आएगा, वहां पर आपका पावर के साथ साथ आपका एक्यूरेसी काम आएगा। अगर आपका एक्यूरेसी है, दूसरा पास देने में, अगर आपके पास में बॉल है, आप राइट विंग में आपको घेर लिया है और आपका एक जो प्लेयर है वो लेफ्ट विंग में आपका साथी बोल रहा है पास पास करके, या वो बोल रहा है, आपने पहचान तो लिया कि आपका पार्टनर कहाँ है, लेफ्ट विंग में आउट में खड़ा है ना। लेकिन अगर आपके पास एक्यूरेसी नहीं है तो हो सकता है आप अपनी तरफ को पास दे दो, यानी कि अपने हाफ में दे दो, या हो सकता है उनके हाफ में ज्यादा दे दो। देन क्या होगा, दैट टाइम यू विल लूज द कंट्रोल ओवर बॉल, आप बॉल का पोजीशन खो जाएंगे, है ना। अगर आपका दूसरा बॉल स्टॉपिंग, बॉल का अगर मान लो आपका गोलकीपर सौरभ या कोई भी आता कल के दिन में, सौरभ आपके साथ है गोलकीपर, जो गोलकीपर आपका, वो अगर थ्रो करता है और आप उसने देखा कि सेंटर में है, काउंटर हो सकता है, क्योंकि सेंटर से उस पार नहीं फेंक सकता हो, सेंटर से थोड़ा सा पीछे फेंक के वो सोच रहा है कि बोर्ड के साथ में लेके जल्दी निकल जाए, है ना। अगर आपका बॉल स्टॉपिंग सही नहीं है तो वो क्या करेगा, बोर्ड पे मारेगा, बोर्ड से अंदर की तरफ को बॉल आएगी, या उसके साथ में कैरी हो रही है, बोर्ड के साथ साथ लगते जा रही है, रोल हो रही है बॉल, तो उस टाइम में अगर आपका बॉल स्टॉपिंग सही नहीं है तो आप उसको रोक पाओगे, नहीं रोक पाओगे। ये चीज आप कैसे डेवलप कर सकते हो, ये चीज आपको मैंने बोला ना, वॉल के साथ मार के आप उसके बाद में उस बॉल को स्टॉप करने का कोशिश कर सकते हो। आप अगर आपका भाई है या घर में कोई भी है, छोटा है, उसको बोलो बॉल फेंके और उसके बाद में आप स्टॉप कर सकते हो। तो ऐसे करके आप ये जो बॉल स्टॉपिंग है, एक्यूरेसी है और आपका बॉल कंट्रोल है, ये स्किल्स आप अकेले भी डेवलप कर सकते हो। अगर आपको अकेले आता है, अगर आपने अकेले थोड़ा बहुत किया हुआ है, फिर क्या होगा, फिर आप जब ग्राउंड में आओगे, जब माठ में आप खेलने के लिए आओगे, जब फील्ड ओपन मिलेगा, जब भी कैंप लगेगा, तो उस टाइम में क्या होगा, उस टाइम में वो जो आपने कमरे में किया था, वो जो आपने कॉरिडोर में किया था, दैट टाइम यू विल यूटिलाइज दोज स्किल्स ऑन ग्राउंड, है ना। जब माठ में आप जाओगे तो माठ में क्या होगा, फिर आप खेलना शुरू करोगे, वही चीजें जो आपने अंदर करी थी वो चीज आप करके निकल जाओगे। दूसरा आता है हियरिंग, एक और स्किल मानता हूं मैं उसे, हियरिंग, यानी कि सुनना। आप कितना क्लियर सुन पाते हो, कितना क्लैरिटी है आपके सुनने में, लिसनिंग पावर कितना क्लियर है। लिसनिंग पावर इज समथिंग डिफरेंट। हाँ, लिसनिंग पावर की अगर बात कर रहे हैं तो आप सुन लेते हो, आप बहुत दूर का सुन लेते हो, बट क्लैरिटी इन दैट,
उसमें कितना सफाई है, यानी दो लोग एक जैसे हैं, मैं और मान लो मेरे साथ में To और एक return प्लेयर to है your कोई meeting, उत्तराखंड का, decline. ठीक है, हम दोनों रहते हैं और तीसरा हमारा उत्तराखंड का प्लेयर है, अगर बीच में आपका बंगाल का कोई प्लेयर आ गया, अब हियरिंग में कितना है, वॉय वॉय तो सभी लोग बोल रहे हैं, है ना, वॉय वॉय बोल रहे हैं, लेकिन आपका कितना क्लैरिटी है सुनने में, Phone. उससे क्या होगा, Return to your उससे meeting. क्या आएगा, Decline. अगर आपका क्लैरिटी है तो पास की एक्यूरेसी Your आएगी, meeting. अगर आपका स्किलफुल हो, अगर नजदीक में है, देन यू विल ड्रिबल एंड गो थ्रू दैट एरिया, ठीक है, उस एरिया से आप निकल जाओगे, यू विल कम आउट ऑफ दैट एरिया जहां पर आपको रोका गया, ठीक है, अगर आपका स्किल ड्रिबलिंग अच्छा है, बॉल कंट्रोल अच्छा है, नाउ अगर आपको गोल एरिया में अगर आपको जगह मिल गया, वहां मारने का जगह मिल गया, किक मारने का, वहां कब मिलेगा, वहां एक्यूरेसी अगर है, आपका पावर है, स्ट्रेंथ है, आप में लास्ट मान लो 48 मिनट्स है, 2 मिनट बचे हुए हैं ना, 48 मिनट्स में आपको एक चांस मिला, But two अगर आप basic. में एंड्योरेंस नहीं है और अगर आप में एक्यूरेसी नहीं है, यू लूज दैट चांस, है ना, गोलकीपर भी बीट हो गया, वो राइट को जाना था, लेफ्ट को जाना था, लेकिन आप में पावर नहीं था, बॉल जब तक रोल हो रहा था, उसने उठ के दूसरी तरफ को डाइव करके बॉल को बाहर कर, तो ये सारी स्किल्स आप अकेले में भी इंप्रूव कर सकते हैं, अकेले में भी आप इंप्रूव कर सकते हैं, और दूसरा अगर आपके घर में कोई भी है, आपको अगर आप रोज ये काम करते हैं, 5 मिनट 7 मिनट भी करते हैं, तो आपका जो बॉल के ऊपर कंट्रोल है, जो आपका बॉल के साथ में जो टच है, वो डे बाय डे इंप्रूव होता जाएगा, कीप ऑन इंप्रूविंग डे बाय डे, ठीक है, अब जितना आप करते हैं, मैं भी यहाँ पर जो मेरे प्लेयर्स हैं, मैं सबको बॉल दे के रखा हुआ है, और वो लोग जाते हैं बॉल खेलते हैं, जब भी हॉस्टल में भी टाइम मिलता है, हॉस्टल में वो मार नहीं सकते किक इधर उधर, है ना, विंडोज है, सामान है, दूसरा वो टूट जाएगा, लेकिन बॉल को अपने पैर में कंट्रोल तो कर सकते हैं, वो चीज वो कर सकते हैं, तो वही चीज सेम चीज आप लोग घर में भी कर सकते हैं, आप जहाँ पर बैठे हो, या आंगन है आपका जो कोर्टयार्ड है ना, आगे घर के आगे होता है, घर के पीछे होता है, या बाजू में कहीं भी सॉरी, आप उसको थोड़ा सा करके आप करके वो अगर इम्प्रूव होता चला जाएगा, फिर आप जिस दिन कैंप में आओगे, जिस दिन भी आप कैंप में आओगे, उस दिन आपको फिर वो सारी चीजें आप मार्ट में दिखा सकते हो, अपना जो भी स्किल्स है, उससे आगे फिर उस पर काम किया जा सकता है। सेम चीज अगर आप में कोई साइटेड भी है जिन्होंने ज्वाइन किया हुआ है, अगर वो गोलकीपर है, तो गोलकीपर का जो डाइविंग है, सौरभ के साथ में काम किया हुआ है हमने, तो जो डाइविंग है गोलकीपर का, यहाँ पर थोड़ा अलग है, यहाँ पर क्या है, जैसे अगर मान लो पेंसिल किक आ रहा है या टो मार रहा है कोई, तो साइडेड में भी सेम चीज है, एरिया छोटा है लेकिन स्पीड ज्यादा है, यहाँ पे यहाँ पर बहुत नजदीक आके मारते हैं लोग, है ना, ये अंतर है जो गोलकीपर है उसके लिए, Sonjitter और or on left. गोलकीपर ज्यादा बाहर भी नहीं आ सकता, गोलकीपर 2 मीटर से बाहर नहीं आ सकता, उसका एरिया है, वो किक नहीं कर सकता ज्यादा, है ना, वो रोल करता है बॉल को, तो उसको क्या है, अपने डिफेंस को रोकने के लिए यूज करना पड़ता है, अपना डिफेंस को यूज करेगा, अगर डिफेंस बीट हो गया तो उसके बाद में इतना अजाइल होना चाहिए कि अगर राइट लेफ्ट कहीं भी डाइव मारना पड़े तो कर दे, और ऐसा कुछ नहीं है कि यहाँ ग्राउंडेड बॉल आता है हमेशा, जो भी गोलकीपर्स हैं यहाँ पे अगर हैं तो सुन रहे हैं, तो ये मान के चलना कि मतलब किक हमेशा ग्राउंड में आएगा, ये जरूरी नहीं है, कहीं भी आ सकता है, कहीं भी आ सकता है, टॉप कॉर्नर आ सकता है, टॉप क्रॉस कॉर्नर आ सकता है, ठीक है, सेकंड पोस्ट में कहीं भी आ सकता है, टॉप में आ सकता है, ग्राउंड में आ सकता है, कहीं भी आ सकता है, तो इस तरह से जो गोलकीपर्स हैं वो भी अपना स्किल डेवलप कर सकते हैं, और जितने जो फील्ड प्लेयर्स हैं यानी कि जो B1 है वो भी अपना स्किल डेवलप कर सकता है। और एक चीज बोलूंगा कि जब भी आप खेलोगे, जब भी आप गेम खेलना शुरू करते हो, तो प्लीज पुट ऑन योर शूज, आपके पास स्टार्टिंग में कोई भी शूज हो, आप उसको पहनो, शूज मतलब पीटी शूज हो सकता है लेदर का शू नहीं पहनना है, क्योंकि उससे आपका पैर में पेन वेन हो सकता है, दर्द हो सकता है, लेकिन आपका जो भी शूज है उससे क्या होगा कि शूज के साथ खेलने का आपका आदत बनेगा, आपका आपका हैबिट में आ जाएगा वो, ठीक है, नहीं तो फिर सडनली अगर आप शूज पहनोगे तो आपको दिक्कत होगी, और वो स्किल्स फिर उसके साथ में इम्प्रूव नहीं हो पाते, और उसके साथ में आपका स्किल का जो जो एक पैटर्न है वो चेंज हो जाता है जब हम बेयर फुट खेलते हैं और जब हम शूज के साथ में खेलते हैं। सो आई होप पलाश और यहाँ पर जो भी लोग हैं उनने सुना होगा, अगर किसी को है तो बांग्ला में अगर आपसे कोई कुछ पूछता है तो आप बता सकते हैं, मैं आपको उसका हिंदी में भेज सकता हूँ। थैंक यू पलाश, आई एम ओपन फॉर क्वेश्चंस नाउ। Chandran Mandi left. থ্যাংক ইউ স্যার। যদি কারোর কোনো প্রশ্ন থাকে আপনারা প্রশ্নটা করতে পারেন নরেশ স্যারের কাছে, ব্লাইন্ড ফুটবলের স্কিল বা ব্লাইন্ড ফুটবল ডেভেলপমেন্টের জন্য।
পলাশদা, হ্যাঁ বলুন। বলছি দাদা কি বলে একটু বাংলা একটু বলে দিলে একটু ভালো হয়, মানে হিন্দি বলেছেন তো। আচ্ছা, আমি যেগুলো বলেছি মানে স্যার যেটা মূলত বললেন সেটা হচ্ছে যে কিভাবে একজন নতুন প্লেয়ার, যারা প্রতিভাবান এবং যারা উদীয়মান হচ্ছে তারা কিভাবে ব্লাইন্ড ফুটবলটাকে ডেভেলপ করতে পারবেন। যে স্যার যেভাবে বললেন, যদি কেউ হোস্টেলে থাকে বা কেউ যদি ঘরে থাকে তাহলে বলের সাথে সবসময় নিজেকে প্র্যাকটিস করানোর জন্য শট মারা দরকার নেই, পায়ে বলটা রাখা প্র্যাকটিস করা, এবং তার সাথে সাথে এন্ডোরেন্স যেটা হয়, এবং অর্থাৎ মাঠে 40 মিনিট সম্পূর্ণ দৌড়ানোর ক্ষমতা রাখা, এবং তারপর হচ্ছে যেটা হিয়ারিং হয় অর্থাৎ কানে শোনা, সেটাকে সেটা অভ্যাস করা। এইসব জিনিসগুলো যদি আমরা ইমপ্রুভ করতে পারি তাহলে আমরা ব্লাইন্ড ফুটবলের স্কিলগুলো ডেভেলপ করতে পারবো। আর এই জিনিসগুলো যদি আমরা ডেভেলপ না করতে পারি তাহলে আমরা ব্লাইন্ড ফুটবলের স্কিলগুলো, যদি আমার কাছে স্কিলও থাকে, যদি আমার কাছে এন্ডুরেন্স বা রানিং পাওয়ার বা হিয়ারিং পাওয়ার ঠিকঠাক না থাকে, তাহলে আমরা এইগুলো আমরা স্কিল থাকলেও আমরা তখন এগুলো ইমপ্রুভ করতে পারবো না। বুঝতে পারছি। আর বলছি যে দাদা, শুধু মানে শুধু ব্লাইন্ড ফুটবলের কথা বলছেন, B2 B3 যেরকম কোনো খেলা নিয়ে হচ্ছে না? হ্যাঁ, অবশ্যই হবে। আমরা मैं बताता हूँ पलाश, इसका आंसर मैं देता हूँ, आप बंगाली में अगर होगा तो ध्यान। जिन्होंने भी क्वेश्चन किया है आपको कि B2 B3 का जो होता है वो फुटसाल होता है, लो विजन का, उसके लिए अभी काम चल रहा है, वी आर वर्किंग ऑन दैट। बहुत जल्दी ही शायद कोई गुड न्यूज आएगा, बट राइट नाउ हमने सिर्फ डेमो खेला है, वी डोंट हैव दैट ऑफिशियल फॉर्मेट फॉर B2 B3, लेकिन बहुत जल्दी ही आने वाला है। पलाश, হ্যালো পলাশদা, যেটা বললেন যে হ্যাঁ, খুব তাড়াতাড়ি B2 B3 খেলা, হ্যাঁ খুব তাড়াতাড়ি ব্লাইন্ড ফুটবলে যে B2 B3 গেম সেটা অফিসিয়াল ভাবে আমরা মানে ভারতে চালু হবে। এখন আমরা ডেমো ম্যাচ খেলে ব্যাপারটা বোঝার চেষ্টা করছি, যেটা আমাদের কেরালাতে হয়েছে, সম্ভবত ব্যাঙ্গালোরে হয়েছে এবং কলকাতাতেও হয়েছে। এই B2 B3 খেলা থেকে আমরা এখন পরিস্থিতিটা বোঝার চেষ্টা করছি কেমন পরিস্থিতি, এবং সেখান থেকে আমরা অফিসিয়াল ভাবে খুব তাড়াতাড়ি এটাকে চালু করার চেষ্টা করছি। আগে এটাই বললেন। ওকে, আগে আর বলছি যে দাদা, ধরো আমরা যে ব্লাইন্ড ফুটবল খেলছি, ঠিক আছে, তা আমরা কি নিশ্চয় মানে বড় কোনো জায়গায় পৌঁছতে পারবো তো? মানে খুব যদি ভালো খেলতে যদি পারি। क्यों नहीं, अगर आपका गेम अच्छा है, अगर आप कल के दिन में पहले आपको आप अगर बंगाल की टीम में आते हो, आप जहां से भी हैं, अगर आप बंगाल की टीम में आते हैं तो कल के दिन में बंगाल की टीम जब नेशनल खेलने के लिए जाएगी, अगर आपका गेम अच्छा है तो यू विल बी इनवाइटेड टू नेशनल कैंप, आपको नेशनल कैंप ज्वाइन करने के लिए बुलाया जाएगा। और अगर वहां पर आप अच्छा करते हैं बाकी सबसे, इंडिया टीम। আচ্ছা স্যার, স্যার যেটা বললেন যে যদি তুমি ভালো খেলো, হ্যাঁ, তাহলে তুমি যখন বাংলার ন্যাশনালে যাবে, সেখানে তোমার খেলা যদি ভালো থাকে তাহলে ইন্ডিয়ান যে সিলেকশন টিম হয়, ন্যাশনাল সিলেকশন টিম, তাতে আসবে, এবং তার ফলে কি হবে, সেখানে যদি ভালো ফলে ইন্ডিয়ার রিপ্রেজেন্ট করতে পারবে এবং তারপর তোমার কাছে অপরচুনিটি গুলো খুলে যাবে। কিন্তু শুধু সেটাই নয়, তুমি বাংলার হয়ে খেললেও ন্যাশনাল টিমে ডাক হয়, আমরা স্টেট অ্যাওয়ার্ড গুলো হয় বা বিভিন্ন স্টেটের বিভিন্ন যে জব গুলো হয়, সেক্ষেত্রে অনেক ক্ষেত্রে প্রেফারেবল হতে পারো। অবশ্যই বড় জায়গায় যাওয়ার চান্স অবশ্যই আছে। আর তবে বেশ কিছু জিনিসের দিকে লক্ষ্য দিতে হবে। সেটা হচ্ছে, আমি একটা স্ক্রিন শেয়ার করছি, আগেও আমি দেখিয়েছি, আরেকবার দেখাচ্ছি। সেটা হচ্ছে सत्यातपन ऑफिशियल এটা হচ্ছে আমি যে ক্রিটিক্যাল অ্যানালাইসিস যে জিনিসটা দেখালাম, যে তুমি যখন খেলছো সেই ক্ষেত্রে তোমার যেসব জিনিসগুলোর প্রতি যারা সিলেকশন করছে বা যারা সিলেকশন করবে, তারা যেসব জিনিসকে তোমার পয়েন্ট দেবে, সেগুলো হচ্ছে তোমার ফাউল কটা হচ্ছে, বিভিন্ন রকমের ফাউল, যেমন এখানে আছে পুশিং ফাউল, মানে কাউকে ঠেলে ফেলে দিচ্ছি, এরকম ফাউল কটা হচ্ছে, কাউকে টেনে ফেলে দিচ্ছি, পুলিং ফাউল সেটা কটা হচ্ছে, বা যেটা ওয়াই না বলে যে ফাউলটা হচ্ছে সেই ফাউলগুলো কতটা হচ্ছে। এই বেসিসে একটা বেঙ্গল থেকে একটা রিপোর্ট শিট বেরাবে, রিপোর্ট কার্ড, তুমি কটা গোল করছো, কটা পেনাল্টি খাচ্ছ, কটা ইয়েলো কার্ড, কটা রেড কার্ড, তুমি কতক্ষণ খেলছো, কবার তুমি বদলি হচ্ছে মাঠে খেলার মধ্যে, এই ধরনের একটা স্কোর, সম্পূর্ণ একটা স্কোর কার্ড বানানো হবে। সেই স্কোর কার্ডে যদি দেখা যায়, ধরো বেঙ্গল টিম 15 জনের সিলেকশন করছে, ওকে,
হ্যাঁ আগে 15 জনের 15 জনের সিলেকশনের মধ্যে ফার্স্ট যে 15 জন স্কোর করছে তাদেরকে বাংলা টিমে সিলেকশন ক্যাম্পে ডাকা হবে। তখন যদি ভাবো আমাকে কেন ডাকা হলো না বা আমাকে কেন চান্স দেওয়া হলো না, সেক্ষেত্রে তোমাকে এখন থেকে চেষ্টা করতে হবে প্রত্যেকটা যে সব লোকাল টুর্নামেন্ট হচ্ছে সেই টুর্নামেন্টে নিজের স্কিল ডেভেলপ এবং নিজেকে মানে 100% দেওয়ার চেষ্টা করতে হবে। এবং যার ফলে কি হবে, যার ফলে তুমি বেঙ্গল টিমে সিলেকশনের জন্য অবশ্যই চান্স পাবে। Asraful Mullah left. নমস্কার, উৎপল রয় স্যার আমার সাথে জয়েন করেছেন। ধন্যবাদ স্যার জয়েন করার জন্য আমাদের সাথে। আচ্ছা, আর কারোর কোনো প্রশ্ন থাকলে আপনারা করবেন প্রশ্নগুলো। হ্যাঁ স্যার বলছি ধরো, হ্যালো हाँ बोलो बोलो Noresh ji, how are you? sir good evening. I'm fine sir, good. What about you sir? I am going fine. It's going fine now. Right now. So are you? But your coaching is going on. Yeah, we have just started our session 2 weeks back. 2 weeks back. You sent some photos. We enjoy. Thank you sir, thank you. You very send photos. We enjoy. much. Thank you sir, thank you. All your blessings. Not our blessings. God blessings. When we'll meet again? Very soon we'll be meeting again sir, very soon. Very soon. Okay. Bye. জাহাঙ্গীর, তুমি যে প্রশ্নগুলো করছিলে তোমার যদি এখন প্রশ্নটাকে বলো। Sabir your question please. Utpal Roy left. सर, आपने एक चार्ट देखा, हम लोग अभी इस बार से ये प्रिपेयर कर रहे हैं, जो लोकल मैच होगा उसमें सभी प्लेयर को पॉइंट बेसिस के बाद ही बंगाल सिलेक्शन टीम पे उसको चांस मिलेगा। इसलिए हम लोग इस बार से जो छोटा छोटा टूर्नामेंट होगा उसमें ये शायद अप्लाई करेंगे अभी। पलाश, ये बहुत अच्छा इनिशिएटिव है। इससे क्या होगा कि जो सिलेक्शन है वो फेयर होगा और कोई आके आपको बाद में क्वेश्चन नहीं कर सकता, क्योंकि वहां पर और एक कोशिश करना कि ये जो सीट है ये कम से कम 3 लोगों को पकड़ाना, ताकि कम से कम 2 लोगों का मिलता जुलता जो होगा प्लेयर, एक हो सकता है मैं बायस्ड हो सकता हूँ, मैं पार्शियलिटी कर सकता हूँ, लेकिन आपका उसमें अलग होगा, मेरा उसमें अलग होगा, थर्ड का उसमें अलग होगा, तो वो आपको भी बाद में हेल्प करेगा। और ये बहुत अच्छा इनिशिएटिव है पलाश। थैंक यू सर। नहीं सर, एक्चुअली जो वहाँ जो हम लोग अभी से जो लोकल मैच होगा वहाँ एक जो हम लोग अभी तक 2 रेफरी या 3 रेफरी से काम चला लेता है, अभी से हम लोग एक ऑफिशियल को भी अब इसके साथ जोड़ रहा है, जो सिर्फ इस चार्जशीट को प्रिपेयर करेंगे, जैसे रेफरी का इंस्ट्रक्शन में फाउल है वो टैली करके करेंगे। उसके बाद जब सिलेक्शन कैंप होगा तो हम लोग जो यहाँ का जो मोस्ट सीनियर प्लेयर है, और सिर्फ प्लेयर नहीं, जो लोग ब्लाइंड फुटबॉल को समझता है उनको 2-3 या ऐसे एक वेबिनार जैसे ऑर्गेनाइज या फेस टू फेस ऐसे बातचीत करके हम लोग जो सिलेक्शन टीम होगा, अगर हमारा कैपेबिलिटी है 10 आदमी का तो हम फास्ट 10 जो होगा, और उसके बाद अगर 15 का होता है तो 15 जो फास्ट होगा, ऐसे करके हम लोग करेंगे। बिल्कुल आप जो ऑफिशियल्स है जो आपका है उसमें एक छोटा सा वेबिनार करके भी कर सकते हो, ताकि वो थोड़ा सा ब्लाइंड फुटबॉल को समझ लें। पहले आप बताओगे और उसके बाद में अगर आप इस तरह से रखोगे तो दे विल कम टू नो अबाउट ब्लाइंड फुटबॉल, और उसके बाद में जब वो ग्राउंड में खड़े होंगे विद देयर पेन एंड पेपर, उनके लिए ज्यादा इजी हो जाएगा। और सर एक गुड न्यूज ये है, हम लोग इस बार 2 लेडी ऑफिशियल को इंट्रोड्यूस कर रहा है इसमें, जो मतलब जो पहले खेला हुआ है, मतलब जो ऐसे ब्लाइंड फुटबॉल ऐसे गोलकीपर ऐसे खेला हुआ कोलकाता का जो डेमो मैच था, या ब्लाइंड फुटबॉल के साथ जुड़ा हुआ है वो लोग, उनको हम लोग 2 ऑफिशियल लेडीज है उनको हम लोग इस बार इंट्रोड्यूस कर रहा है इसमें। बहुत अच्छा पता है वो लोग आगे भी बढ़े। गुड, बहुत अच्छा है। थैंक यू सर, थैंक यू। क्योंकि सर हम लोग को ब्लाइंड फुटबॉल जो फीमेल टीम है उस पर भी ध्यान देना है, इसलिए हम लोग ऐसे उनको पूरा सिखा के पूरा तैयार करने के लिए कोशिश कर रहे हैं। श्योर और कोशिश करना कि एक आध, जैसे आपका टीम का है पलाश, आप अगर ग्राउंड में रहते हो तो आप हमेशा गोल गाइड और वो नहीं बन सकते, तो कोशिश ये करना कि जो गोल गाइड होगा
एक तरफ मेल और एक तरफ फीमेल, उन्हीं में से कोशिश करो रखने का। उससे क्या होगा कि जो फीमेल को फिर आपका जो वुमेन टीम होगा उसके साथ में कर सकते हो, और मेल को भी मेल के साथ, या फीमेल भी आ सकती है मेल के साथ में। More तो controls. गोल गाइडिंग में भी आपको क्या होगा, ऑप्शन मिल जाएगा। हाँ सर बिल्कुल, इस बार हम लोग एक जो गोल गाइड जो एफएबी की तरफ से खड़ा रहेगा वो फीमेल ही है सर। बढ़िया। हम लोग इस बार फीमेल को ज्यादा प्रेफरेंस दे रहा है इस बार, क्योंकि सर अब शायद आपको पता है या नहीं है मालूम नहीं, 22 और 23 सितंबर से नॉर्थ बंगाल पे एक कैंप लगा रहा है, नॉर्थ बंगाल का ही है, जहाँ जो बिगिनर्स है ब्लाइंड फुटबॉल के लिए, जो लड़का या लड़की सभी को हम लोग कोशिश कराएंगे वहाँ आने के लिए, और बहुत सारे लोग रजिस्ट्रेशन भी करवाया, वो शायद आएंगे। बिल्कुल ठीक है सर, मैं बहुत अलग सा बात कर रहा हूँ, अगर किसी के पास और भी क्वेश्चन है तो जरूर बताइए। Done. More controls. Stop recording.